వెల్కమ్ టు వన్ క్లిక్ ఇన్ఫర్మేషన్ యూట్యూబ్ ఛానల్. ఈరోజు వచ్చి షెడ్ కన్స్ట్రక్షన్ గురించి ఒక వీడియో తీయబోతున్నాను. ఖర్చు ఎంత వచ్చింది, ప్లస్ ఇంకోటి దీనిలో ఎన్ని గేదెలు పడతాయి, ఎంత ఖర్చు వచ్చింది ఒకసారి తెలుసుకుందాం మనం. ఫస్ట్ ఈ రాడ్స్కి ఈ రేకులకి ఎంత ఖర్చు వచ్చింది? 60,000 వచ్చింది మొత్తం. అంటే రేకులు రాడ్లు మొత్తం 60,000 ఇక్కడ దాకా. 60,000 విత్ ట్రాన్స్పోర్ట్తో సహా. ఓన్లీ ఐరన్ వర్క్ వరకు 60,000. ప్లస్ ఈ కంకర ఇవన్నీ కంకర వచ్చేసి 5 టన్నులు వచ్చేసి 540. 4,000 5,000 అయింది కంకర. 2 సార్లు ఎక్కించిన 5,000 అయింది కంకర. ఇసుక ఉషక్కి ఇప్పుడు 20,000 అవుతుంది. ఉషక్ డస్ట్కి ఒక 5,000. డస్ట్కి ఒక 5,000. ఇటుక సిమెంట్ బత్తాలు వచ్చేసి 50 బత్తాలు 45 బత్తాలు పడుతుంది. 45 బ్యాగ్స్కి 14,000 అయింది. ఇటుకకి 14,000. ఇక మేస్త్రికి వచ్చేసి 15,000 అవుతుంది మొత్తం. మేస్త్రి ఖర్చు అంటే 15,000. 15,000 నుంచి 20,000 మధ్యలో అవుతుంది. షెడ్ మొత్తం కంప్లీట్ అయ్యేది 1,40,000. దీనిలో ఎన్ని గేదెలు? 11 గేదెలా? 11 గేదెలు పడతాయి. 11 గేదెలు మొత్తం. 11 గేదెల షెడ్కి మొత్తం ఆల్మోస్ట్ మొత్తం ఖర్చు టోటల్ ఖర్చు ఎంత వస్తుంది? 1,40,000 వస్తుంది. 1,40,000కు 11 గేదెలు. ఇప్పుడు ఇది ఎంత కిలో లెక్కనా? ఇది రింగులు వచ్చేసి కిలోలు లెక్క ఉన్నాయి. 110 రూపాయలు పడింది. 110 రూపాయలు. ఇది హైట్ ఎంత పెట్టారు? ఇది 2 feet ఉంది. ఇది 2 feet. ఇది 2.5. మధ్యలో గ్యాప్ ఎంత? గ్యాప్ 1.5 కొంచెం ఎక్కువ ఉంది. 1.5 కొద్దిగా ఎక్కువ ఉంది. అచ్చా, ఈ హైట్ ఎంత కట్టారా? ఇది వచ్చేసి 10 feet ఉంది. 10 feet హైట్. ఇక్కడ ఈ సైడ్ 8 feet ఉంది. 8 feet. ఇది లెంత్ ఎంత, బ్రెత్ ఎంత? దీన్ని ఇట్లా వచ్చేసాము 41, 42 ఉంది. 40 లెంత్, 40 బ్రెత్ 40. ఇక్కడ విడ్త్ వచ్చేసి రేకులు వచ్చేసి 18 ఉంది. ఇక్కడ కడ్డీలు వరకు 16 ఉంది. ఇలా పొడవులు అయితేనేమో ఎంత, అడ్డం ఇట్లా పొడుగులు అయితేనేమో 40 ఉంది. పొడుగులు అయితే 40. ఇట్లా వచ్చేసి 16. 16. ఓకే. ఇప్పుడు దీనికి షెడ్ వేయడానికి ఎంత వచ్చింది వేసే వాళ్ళకి? షెడ్ వేసే ఆయన మనకు తెలిసిన కాబట్టి వాళ్ళైతే యాక్చువల్ 15,000 20,000 తీసుకుంటారు. మాకైతే 10,000 తీసుకుంటాం. మనకు 10,000 తీసుకుంటాం. తెలిసిన కాబట్టి 10,000కి వేసేసాడు. ఓకే. రాడ్లు మొత్తం వాళ్ళదే, వెల్డింగ్ అంతా మొత్తం సెటప్ వాళ్ళే చేసుకున్నారు. 60,000 ఐరన్ సంబంధించిన షెడ్ వేయడానికి 10,000, మేస్త్రీలకు 15,000, ఇసుకకు ఒక 20,000, ఇటుకకు 5,000, డస్ట్ కూడా. బెడ్ ఎట్లా వేపిస్తారు? కంకర ఒక 5,000. దీనిలో బెడ్ రఫ్గా వేపిస్తారా, స్మూత్? రఫ్గానే ఉండాలి, స్మూత్ ఉంటే జారిపోతాయి. ఓకే. ఎంత దూరం ఎంత పెట్టారు దీనికి? ఈ రింగ్కి 3.5. అచ్చా, 11 గేదెలు. అంతకుముందు మనం 4.5 పెట్టినాం. 4.5 పెడితే అవి ఎక్కువ ఖాళీ ప్లేస్ ఉండి ఒకటొకటి ఎక్కువ అటు ఇటు తిరుగుడు ఎక్కువ. ఎక్కువ దూరం పెట్టినా కానీ ఇబ్బంది. ఇక్కడ దూడలు కట్టుకుంటున్నారా? దూడలు కానీ పెట్టినాం. ఈ సైడ్ గేదెలకి, ఈ సైడ్ దూడలు అని అనుకుంటున్నారు. బ్యాక్ సైడ్ దూడలకి. ఆల్మోస్ట్ ఇప్పుడు 1,00,000 మినిమం పెట్టుకుంటే కానీ, 1,50,000 మినిమం 1,00,000 పెట్టుకుంటే కానీ అయితే 1,50,000 అనుకోవచ్చు. ఇక మనం 1,00,000 అనుకుంటే 1,00,000 అనుకుంటే కాని పని. 1,00,000కి రాదు. మీటర్లే నీకు 50,000-60,000 అవుతుంది. ఎస్టోడికి 10,000. సిమెంట్ బత్తాలు 40 బత్తాలు పడతాయి. మేస్త్రి డస్ట్ 12 అంటే 13,000 సిమెంట్కి అవుతుంది. కిరాయితో 14,000 అవుతుంది సిమెంట్. ఉషక్కి 20,000. మరి కంకరకి 6,000 అవుతుంది. అంటే డస్ట్కి ఒక 5,000. ఉదాహరణ మేస్త్రీలు 20,000 దాకా అవుతుంది. 15,000 కావచ్చు, 20,000 కావచ్చు చెప్పాలి. ఫైనల్ అయిపోయేదాకా కింద మొత్తం ఈ గుంతలు బాతి రాడ్లు అవి పెట్టిన మొత్తం
మేస్త్రికి వచ్చేసి 1200 1100 రోజుకి. ఆడవాళ్ళకి వచ్చేసి 600 ఉంది, పారగాళ్ళకి 700 ఉంది.